그래서 찍는 법을 알려드릴게요. 여러 가지 방법이 있어요. 일단 틱톡에 들어가서 잠시만요. 이걸 눌러서 잠시만요. 이걸 눌러요. 저요. 사운드는 여기로 가. 차도 나옵니다. 자, 나옵니다. 자, 가겠습니다. 검은색 그 다음 이걸 눌러줍니다. 자, 피더를 제가 하는 법도 알려드릴게요. 중국 템포 배우기와 찍는 방법. 편하신 데가 많습니다. 박자 못 맞춰요. 네. 러브라고요. 자, 완성된 영상은 올리기. 올리는 방법 다음에 눌러주고요. 게시 말을 써주세요. 자, 이런 식으로 써서 이렇게 써야 됩니다. 여기 이렇게 써가지고 올리면 됩니다. 올리는 방법이 다음 눌렀죠. 글을 쓰세요. 게시 누르면 됩니다. 이게 뭐 어때? 오늘은 좀 늦게 이렇게 볼 수 있습니다. 그럼 다 보여드리겠습니다. 또 사운드를 추가해야 돼요. 머리 바꾸기도 알려드릴게요. 이 노래를 꼭 하셔야 돼요. 피더 바꾸기도 괜찮아요. 알려드릴게요. 먼저 이렇게 해주시고 그냥 스티커 안 하고 한 다음에 이걸로 이런 식으로 바꿔줍니다. 아무거나 해도 돼요. 이렇게 가려서 해도 되고 이렇게 해도 돼요.
어머, 제가 틀리면 이걸 눌러서 팁을 삭제하면 돼요. 소리 안 나면 살짝 해주세요. 찍는 건 자기 마음대로 하시면 돼요. 고양이 수도 찍는 법을 알려드릴게요. 이렇게 해주세요. 아무거나 해도 돼요. 이렇게 하는 것도 해보겠습니다. 다시 해야 돼요. 어머. 나를 타임으로 해야 돼요. 자, 네, 아까처럼 다음을 누르고 게시를 누릅니다. 좋아요를 누르면 이런 식으로. 자, 이제 볼 수가 있네요. 가보도록 하겠습니다. 이젠 또 이에 들어가서 사운드 추가하셔야 돼요. 고양이 송 다른 사람 하십니다. 자, 이 스티커를 써요. 그럼 안녕.